เหตุไม่คาดคิด เกิดขึ้นกับอุ๋งอิ๋งจนได้ ซึ่งเหตุการณ์นี้บ่มีไผคาดคิดดอกครับว่ามันสิเกิดขึ้น และกะบ่ทันได้ระมัดระวังเนาะครับเนาะ เหตุการณ์เป็นมาเป็นไปจั่งใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตแชนแนล สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ หันมาเว้าฮอดจอดถึงคิวการคิวงานครับ สาวน้อยเพชรบ้านแพง ค่ำคืนนี้ไปเล่นที่วัดบ้านหนองบอน ตำบลนากลาง อำเภอสูงเนิน จังหวัดนครราชสีมา ผู้ใดอยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์ แรงใจ หล่าน้อยอุ๋งอิ๋งพร้อมทีมงานชาวคณะสาวน้อยเพชรบ้านแพง กันหลายๆ เด้อครับเด้อ หันมาเว้าฮอดจอดถึงครับ เรื่องราวเหตุการณ์ที่มันเกิดขึ้น มันเป็นเรื่องราวที่เกิดขึ้นผ่านมาแล้ว มื้อวานก่อนนี่ละ เป็นเหตุการณ์นี้เลยครับ เดี๋ยวเปิดคลิปให้เบิ่ง เบิ่งทันบ่ครับพี่น้อง เดี๋ยวให้เบิ่งใหม่ตอนท้ายๆ เด้อครับเด้อ คลิปนี้เป็นภาพเหตุการณ์ที่หล่าน้อยอุ๋งอิ๋งนี่ไปลำถวายเนาะ วัดพระเจ้าองค์ตื้อ หรือวัดหลวงพ่อปากแดง หรือวัดปากแซงนั่นเอง ในขณะที่หล่าน้อยอุ๋งอิ๋งกำลังเข้าแถวอยู่นั่นล่ะครับ กำลังเตรียมตัว ก็มีเฒ่าแม่ผู้หนึ่งเนาะ ลาวฟ้าวไป ฟ้าวย่างเข้าไปหาหล่าน้อยอุ๋งอิ๋งพร้อมกับคุกเข่านี่ล่ะครับ ลาวสิคุกเข่ายกมือไหว้หล่าน้อยอุ๋งอิ๋งนี่ล่ะ ซึ่งมันเป็นเหตุการณ์ที่หลายคนนี่บ่คาดคิดครับ แล้วก็บ่ได้ระมัดระวัง หลายคนเข้าไปคอมเมนต์เป็นเสียงเดียวกัน บ่ได้โทษครับ บ่ได้โทษแม่ญิงผู้นี้ แต่เว้าถึงเรื่องราวที่มันน่าสิเป็นไปได้ เรื่องราวอันใดครับ แม่นหยังแม่ผู้นี้เพิ่นจั่งสิไปนั่งไหว้ สิไปนั่งกราบหล่าน้อยอุ๋งอิ๋ง ด้วยความเป็นเด็กน้อยที่มีกิริยามารยาทที่อ่อนน้อม หล่าน้อยอุ๋งอิ๋งก็ฟ้าวสุดโตลงมาฮับเอา ก็เว้าปลอบไปนี่ล่ะครับ อย่าเฮ็ดอีกจั่งซี้อีกเด้อ คือมันบ่ดีบ่งามสำหรับหล่าเนาะ ก็สิเว้าไปแนวนี้ล่ะ เพราะว่าหล่าน้อยอุ๋งอิ๋งก็อายุยังน้อย ก็บ่อยากให้คนมาเฮ็ดแบบนี้ หลายคนก็อาจสิคิดไปต่างๆ นานา แต่หลายคนนี่คิดไปเป็นเสียงเดียวกัน บางคนก็ไปคอมเมนต์ทางช่องพ่อยุทธแม่ติ่ง ว่าจั่งใดครับ ถ้าเป็นผมอะ บางทีเด้ครับ เพิ่นก็ไปคอมเมนต์ ผมก็อาจสิเฮ็ดแบบนั้น ด้วยความฮัก ด้วยความศรัทธา ในโตในตนหล่าน้อยอุ๋งอิ๋ง เพิ่นบ่ได้ไหว้ย้อนหยังครับ เพิ่นไหว้ย้อนศรัทธา เพิ่นไหว้ย้อนความฮัก บ่ได้ว่าไหว้หล่าน้อยอุ๋งอิ๋งย้อนอย่างอื่น เพิ่นก็อาจสิประสบผลสำเร็จในเรื่องราวในชีวิตของเพิ่น ที่ประสบพบเจอเนาะ กับหลายๆ ผู้หลายๆ คน ที่เพิ่นศรัทธานี่ล่ะ จั่งเพิ่นมาไหว้ ก็บ่มีผู้ใดเว้า ผู้ใดว่าเด้ครับว่า แม่นหยังต้องไหว้จั่งซั้นจั่งซี้ ก็มีแต่แนวคิดของแต่ละบุคคล หล่าน้อยอุ๋งอิ๋งสิมีหยังครับ มีบางสิ่งบางอย่าง ที่แนมบ่เห็น ที่ปกป้อง ที่คอยรักษา เฮ็ดให้หลายคนนี่ได้เห็นแล้วศรัทธา หลายคนได้เบิ่งแล้วฮ้องไห้นำ เพิ่นฮัก ด้วยความหยังครับ ด้วยความศรัทธาจริงๆ ด้วยความที่มัน คือกับเฮาฮักผู้ใดผู้หนึ่งนี่ล่ะครับ เบิ่งแล้ว เบิ่งอยู่กับผู้นี้แล้วมีความสุข ถ้าแม่ผู้นี้เพิ่นก็อาจสิเบิ่งหล้าน้อยอุ๋งอิ๋งแล้วเพิ่นมีความสุข หรืออาจจะประสบผลสำเร็จในเรื่องใดเรื่องหนึ่งเกี่ยวกับหล้าน้อยอุ๋งอิ๋ง ในการเว้า ในการจา เพิ่นจั่งได้มากราบมาไหว้แบบนี้ นี่เป็นเรื่องที่อัศจรรย์ เป็นเรื่องที่บ่เคยเกิดขึ้นมาก่อนกับศิลปิน ในแวดวงการหมอร้องหมอลำก็ว่าได้ สิ่งที่มันเกิดขึ้นครับ มันเป็นสิ่งที่แปลกกับหลายๆ ผู้หลายๆ คน บางคนเพิ่นบ่มีความเชื่อ บ่มีความอันนี้ เพิ่นก็อาจสติสติง ติ่งเป็นธรรมดา เพราะบ่เชื่อเนาะ ไม่เชื่ออย่าลบหลู่กับสิ่งเหล่านี้ มันก็ เขาจั่งว่าครับ ได้โปรดพิจารณา ใช้วิจารณญาณในการรับชม คลิปนี้คนเบิ่งเป็นล้าน บ่ธรรมดาเด้ครับ เพราะความฮัก เพราะความศรัทธานี่ล่ะ บ่ได้เกิดจากเรื่องหยัง เกิดจากความฮัก ความศรัทธาล้วนๆ ที่เพิ่นได้แสดงออกมา ถ้าบ่มีคลิปเรียวนี่ ผมเชื่อว่าบ่มีไผฮู้ไผเห็นครับ เพราะมันเป็นคลิปสั้นๆ เพียงแค่ 20 กว่านาที 20 วิ บ่แม่นนาทีนะ 20 วินาที 23 วิ ประมาณนั้น เหตุการณ์เกิดขึ้นด้วยรวดเร็ว ตั้งแต่พี่หมอนอิง พี่เลี้ยงก็ยังเอาบ่ทัน ผมก็จั่งว่าเหตุการณ์ไม่คาดคิดเกิดขึ้นกับอุ๋งอิ๋งอีกแล้ว นั่นเป็นเรื่องราวดีๆ ครับ บ่แม่นเป็นเรื่องราวที่เสียหาย เป็นกำลังใจให้เนาะครับเนาะ สำหรับไผครับ สำหรับสู่คน ในช่วงนี้ก็เบิ่งแยงสุขภาพครับพี่น้อง อากาศเปลี่ยนแปลง เจ็บไข้ได้ป่วยง่าย กลางเว็นก็ฮ้อนๆ กลางคืนก็หนาว สลับสับเปลี่ยนกัน สลับสับเปลี่ยนไปสับเปลี่ยนมา ทางด้านหล้าน้อยอุ๋งอิ๋งมื้อนี้ก็สิสู้งานหลายอยู่ เพราะว่าเพิ่นก็สิไปโปรโมทหนังนำเด้ ช่วงประมาณบ่าย 2 โดยประมาณนี่ ก็สิไปเบิ่งหนังเพิ่นว่าซั่น แล้วก็ค่ำมาก็จั่งสิไปงานที่อำเภอสูงเนิน จังหวัดนครราชสีมา เป็นกำลังใจให้ครับ ขอบคุณที่มาเบิ่ง ขอบคุณที่มาแยง ช่องไทยศรีเกตแชนแนล พ้อกันคลิปหน้า สบายดีครับผม